សេចក្តីជូនដំណឹងនឹងជាសេចក្តីកែតម្រូវផងបដិវត្តកាឈូកសូមជូនដំណឹងឡើងវិញចំពោះបដកម្មថ្ងៃសៅរ៍ទី7ខែមករា2017ខាងមុខគឺថាអាញាធរបារាំងមិនអនុញ្ញាតឲ្យមានការជួបជុំគ្នារវាងបដកករនៅជើងទួអេសែលទេព្រោះជាតំបន់នៃកម្មសិទ្ធិឯកជនដូច្នេះសូមបងប្អូនជួនរួមជាតិមកជួបជុំនៅទីលានកាច់ជ្រុងរុក្ខវិថី Joseph Bouva និងរុក្ខវិថី Suffren វិញនៅម៉ោង 14:30 នាទីគត់ដដែលដើម្បីដង្ហែក្បួនទៅកាន់ទីលានកាច់ជ្រុងរុក្ខវិថី Joseph Bouva និងរុក្ខវិថី Charles Floquet វិញសូមបងប្អូនមេត្តាអធិស្ឋានចំពោះការផ្លាស់ប្ដូរទីកន្លែងដោយអចេតនានេះសូមអរគុណខ្ញុំប្រកាសណាខ្ញុំបាទសូមថ្វាយបង្គំប្រធារានុធារៈទាំងអស់ក្នុងសកលលោកជាទីសក្ការៈនិងគ្រប់បងប្អូនជួនរួមជាតិជាទីមេត្រីរំអានម្ដងហើយម្ដងទៀតបដិវត្តកាឈូកតែងជាយាមបញ្យលប្រជាជាតិអំពីផលវិបាកនៃការបោះឆ្នោតដែលប្រព្រឹត្តទៅនៅក្នុងអាណានិគមស្រមោលរបស់យួននិងក្នុងរបបផ្ដាច់ការកុម្មុយនីសនិយមរណបកញ្ចែយួនដាច់ថ្លៃព្រោះយួនក្តោបក្តាប់វិស័យធំធំទាំងផ្នែកសេដ្ឋកិច្ចដូចជាពាណិជ្ជកម្មក្នុងនិងក្រៅស្រុកទេសចរអសង្ហារឹមលក្ខណៈទាំងផ្នែកសង្គមគិច្ចដូចជាការបង្ហូរជួនជាតិយួនចូលស្រុកខ្មែរតាមអំពើចិត្តការបង្ហូរចំណីអាហារផ្ទុកនៅជាតិគីមីបានមួយសេរីការចាក់ថ្នាំបញ្ចូលមេរោគអេដស៍ឲ្យប្រជាពលរដ្ឋខ្មែរបានមួយសេរីលក្ខណៈទាំងផ្នែកនយោបាយដោយបញ្ជាឲ្យរបបអាយ៉ងហ៊ុនសែនឧបត្ថម្ភនិងបីបាច់ថែរក្សាអនិច្ចជនយួនឲ្យបានល្អអនុញ្ញាតឲ្យពួកនេះបង្កើតសមាគមយួនតាមគ្រប់ខេត្តខណ្ឌនិងបញ្ចូលជនជាតិយួនដែលចេះនិយាយភាសាខ្មែរនៅក្នុងជួររដ្ឋបាលនិងបញ្ចេញប្រជាពលរដ្ឋខ្មែរម្ចាស់ស្រុកឲ្យធ្វើចំណាកស្រុកទៅក្រៅប្រទេសឲ្យបានជាអតិបរមាលក្ខណៈហើយអ្វីដែលជារបាំងបណ្ដាលឲ្យយួនធ្វើដូច្នេះបានគឺរបបផ្ដាច់ការអាយ៉ងហ៊ុនសែនតែម្ដងដែលប្រឹងការពាររក្សាអំណាចរបស់ខ្លួនតាមគ្រប់មធ្យោបាយជាពិសេសមធ្យោបាយ2យ៉ាងផ្ទុយគ្នាស្រឡះគឺ1រៀបចំអំណាចបោះឆ្នោត1ដែលខ្លួនជាអ្នកគ្រប់គ្រងមានគណៈបកប្រឆាំងសង្គ្រោះជាតិនិងគណៈបកផ្សេងផ្សេងចូលរួមដើម្បីឲ្យសហគមន៍អន្តរជាតិទទួលស្គាល់លទ្ធផលឈ្នះរបស់គណៈបកខ្លួន2បង្កើតព្រឹត្តិការណ៍ផ្សេងៗដើម្បីកុំឲ្យមានការបោះឆ្នោតបានក្នុងករណីទី1គណៈបកប្រជាជនយួនកាន់អំណាចកំពុងតែដំណើរការឲ្យរលូនដើម្បីឲ្យសហគមន៍អន្តរជាតិដែលកំពុងតែសុំគ្រលំលឹកទឹកចិត្តក្នុងរឿងនេះមិនអាចបដិសេធលទ្ធផលនៃការបោះឆ្នោតក្នុងឆ្នាំ2018បានខ្មែរនៅក្រៅប្រទេសមួយចំនួនដូចជាសមាគមមួយនៅសហរដ្ឋអាមេរិកខំកែនសភានិងព្រឹទ្ធសភាសហរដ្ឋអាមេរិកដែលបានស្នើឲ្យហ៊ុនសែនឈប់រំលោភសិទ្ធិប្រជាពលរដ្ឋសង្គមស៊ីវិលនិងគណៈបកប្រឆាំងស្រាប់ឲ្យបញ្ជូនអ្នកសង្កេតការប្រដាប់អាវុធប្រចាំនៅគ្រប់មណ្ឌលបោះឆ្នោតក្នុងឆ្នាំ2018ដើម្បីទប់ទល់នឹងការពៀនិងការមិនព្រមប្រគល់អំណាចឲ្យគណៈបកផ្សេងដែលនឹងឈ្នះឆ្នោតប៉ុន្តែតើរដ្ឋាភិបាលលោកត្រាំអាចប្រើមធ្យោបាយនេះទេបើគាត់ដឹងច្បាស់ថាបរិសុទ្ធខ្វាំងនិងបញ្ចេញទ័ពគគ្រឹកគគ្រេងមកដណ្ដើមយកអំណាចវិញដោយលើកមនុស្សពេលនោះតើពួកអ្នកសង្កេតការ2ឬ3000អ្នកអាចទប់ទល់នឹងកងទ័ពហ៊ុនសែនបានទេបើបានគឺពិតជាជោគជ័យធំណាស់សម្រាប់ប្រជាជាតិខ្មែរចុះបើបរាជ័យទៅវិញមិនបានន័យថាធ្វើឲ្យបនអាយ៉ងហ៊ុនសែនរឹតតែបានដៃបង្កើនការគៀបសង្កត់សិទ្ធិប្រជាពលរដ្ឋកាន់តែខ្លាំងចុកមាត់គណៈបកប្រឆាំងឲ្យស្ងៀមឈឹងឲ្យប្រជាពលរដ្ឋលែងហ៊ានប្តឹងតវ៉ាទៀតទេឬតើសហគមន៍អន្តរជាតិនឹងចេញមុខមករកខុសត្រូវឲ្យប្រជាជាតិខ្មែរដែរឬទេ
บาเต้ตาหนอนาจินะตุตัวพ่อลิบะเติร์ทง่ายหมดยืนคืนสลับหายตาถ้าหุ่นแสนเองอ่างปนหน้ากรอยปีตรลับหมกปีทึกเจสนะกัจเนสรกยุ้นตีใบทง่ายเนื้อเปลือกจงกรอยนี่สมปิจารณาเลยสมนาลงเฟซบุ๊กหรือบอกขมายมาเนี่ยได้เมียนรอห้าเสนียมถามเนี่ยรุดหรือหมอกหรือเนี่ยรุดมอโต้กองใบโดยต่อตือนี่ปิธีบนสมดแคดประเสียนุไงที่มาไพบวนแขกธนูหุ่นแสนอารัฐบิบาทำไมสารอดอเมริกปิจารณาลุกบ่มนอลดำใบซองตำไลโคชาติแดดอเมริกบังก้อเลือกัมพูชีแล้วในเย่ทางยื่นเติมเหม่ออ่อยง่ายเลือกปีนี้มันแม้นปลดปลดกัดล้างโดยไอ้ไอ้หนุ่มเต้บาสันอเมริกมันตำแหลกสำไรพระนรดำเซอโนสังเครียมมันบานกัดล้างในกัมพูชีให้ผู้ปลดปลดก็เห็นพอบเวสนาหนังหลังขั้นอำนาจหนุ่มเต้เอาไว้ได้กิจการปนนุกคือมวยอเมริกตำแหลกกรอบใบในสรุปไม้โดยสายยุทธฮานอยยกได้ขมายตามปรุมแดนที่มูลฐานอยู่ที่แดงเมียนติเฮียนยุนประมวยเมินประมปนเนี่ยดำไปวิยุนขังตะบุ้งปนตบมกโดยเมียนก้าอัลยัดที่สมได้เชี่ยนุพองได้ปีมาสมได้เชี่ยนุยิงโจสรวิ้งทมิ้นหนอนาตำแหละประอองตีใบบาลนนลพรมช่วยจันดักอาวุธกิกมพงสามมกอายุนในสรุปขมายตามปรุงแดนก็ขมิ้นปลปดได้บ่ปลปดบรรทบมกแฟนสวรรค์พร้อมทเวกุญแจยุนฮุนแสนให้สมรินที่ซึมประหารที่กงปุงแต่คือโก้คือกระใบนาลอยเจสรุปขมายสังแต่รถเลยทันเฮาสับทงไงโดยซาแต่ยุนได้ฮุนแสนบักอ่อยโจลสระจัดตุยนุ่งลุกแฟนสวรรค์จังเฮาบานเชียกิจับลุกดักกุ๊กในฮานอยสรุปมาสังแต่โรเลหันหายสับไงโดยซาแต่ยุนแต่ฮุนแซนบักเอาโจลหมกใส่แต่เจ็ดพุ้ยหนึ่งลูกเป็นสวรรค์ไอจังเฮยบานเจี๋ยที่จับลูกดักกุ๊กในฮานอยส่งกุมภริชาทั้งไงประมปีมกราชนะมวยปอนประมวยจับสับประมบุญทีทั้งไงแต่ยุนเลิกโต๊ะโจลหมกเลี้ยงเปลี่ยนขมายมันเหม็นจีทั้งไงแต่ยุนหนึ่งอายองยุนโปรกากระดังกระดังถ้าจิตไงรุมดอกชีดหนุ่มเจ้คือจิตไงได้ยุ่นดังตัวปลปดรถตลอดตัวแดนไทยเฮ้ยเลือกมันตบผู้มนุษย์ควิลกูควิลกระบิ่อยล้างกันอำนาจระโหดมาได้สักไงคือปุ่มเมียนมูลเหตุเอาไว้ได้ขมายเตอร์ดังคุณยุ่นหนุ่มเจ้ปลุกเปลได้ยุ่นดังปลปดบางเฮ้ยยุ่นมันดอกทอยปีกัมพูชีเจ้คือเวียบังดักจึงจูนตรอบสมบัติระบบขมายอย่างยุบอย่างไงยกตัวสรุปเวียอ้อหน้ามวยเวียกับบำพลานปริชื่อรวมใดเจมวยจันจีกโยกแร่ทั่วมาเกียรติกที่อ้อตั้งปีชนำมวยคนประมุนร้อยเจ็ดสับประมุนมกมาเลยให้เวียบังปวดขมายตามครุบรูปีบดำใบสำรับบำบัดปุ้ยขมายต่อถึงเกียรติไอเนี่ยได้พระดอลลัตเทียบเอาย้อนทัวร์ดิฉันในบ้านมันเนียนนอนาคราวปิปุอายองกันใจยวนลอยกุมพลิธาอายองเวียบานกัดตึกกัดใดกัดก่อแต่อายวนลอยตุ่มแหละตุ้กมโหนี่ตื่นเลือสมรักเสียนุพร้อมแต่งปรังบำบัดพอสตางในกาต่อสู้ดังยวนเหยียกงยวนขางจึงในระบบสาธารณรัฐลนอลตามระยะกาบำเพลยประวัติศาสตร์ถากาตุ่มแหละได้เสียนุสรอบฉบับโดยรัฐสภาจีบจีการทุรัฐประหารตัวเองดำใบมองไว้สถานการบัดบ้องตึกใดบัดบ้องปริเชิญหนังแร่บัดบ้องยุติทอสังกุมบัดบ้องสถิติเสรีเทียบระบบปริจิปรัฐรัฐอำนาจอายองบังการพฤติกาสำหรับลูกแก้มไล่บำบัดหมดพฤติกาเรื่องอาศรัยขนมข้าวระบบกรรมสุขาพฤติกาเรื่องตาอากุกหนึ่งเจ้าเสรีที่สวรรค์ท่ายกลุยหกศพเมินดลาบบูดเนียบำใบคณะปะสังกรเจ้าพฤติกาเรื่องปุริในป้อยแปดชมุเชียนปิสัตเมียนกรุธนาจราเจ้าโดยเธอเ
จิตได้ดูสันลบในมกรถยนต์ชบเสียมระบอบโลกดินปุถีข้างคณะพระสงฆ์เจ้าทั่วไอโลกดินปุถีตรัสอนยาทวีขณะจับดักปุณธนิกีอย่างอายุติทั่วบำพดจำในพฤติกาแปะปอนหนังเรื่องพรมแดนเรื่องดอกดูได้จมูกยวนเรื่องแผ่นตีเรื่องบังกราบเจ้ากับเปรย์หรือเรื่องโรคดำหนาสลายได้ทลีระบบปจุบรัฐใบเสียงัดจรงมตะวิ่งอำเภอกบดประโยชน์ประชิดจิตขมายเต้าบุมราประโยชน์ยุนมันอาจรมลงปีพเนจปีจรมกระบบประชิดปรขมายบานเต้กายยกฉบับเจียโทรเมียนหมกตรอบอังกุยหนึ่งยกฉบับเปรย์หมกทูกาอานวัดจุมนัวกาบ่งเปลี่ยนสถิประชิดปรัดกาปรากองกำลังประดับอาวุธสำหรับแต่กาเปียบุกุลกาปรากระทรวงยุติธรรมกัดกระไดซ้อเต้าจิตขมายการจับมนุษย์ขมิ้นตุกดักกุกการปรากรงอยู่วจนอ่อยทวสักกรรมเพียบบ่มปุลสังกุมการอนุวัตทูรุลงในฉบับจราจรบรรดาอ่อยเงินครัวถนัดดอลายุชีวิตขมายรอดไงการอวัตมิ้นในฉบับดักตุกจีกมรูหรือมันตรัยเคิร์คโคดการอนุวัตอำปุปุกรุลอยจีประป้อนการไก่บนลำจุ่มน้อยบอร์เตดักหอบพายไอกระชวนจีประป้อนและนั่นละมันรุมลงปีภายในปีชรมกปริจิปุรัตขมาหลายโดยชนะเตปริจิปุรัตได้จริงหนึ่งอำเภอจังนี้สำราชเจตรแต่บ่มบัดอำเภอจังนี้ตามการพัฒนาระบบจริงคือตามระยะการทุบปฏิวัติจำบัดตัวใบเจี๊ยกรมอายองข้อมเพียยิมบังหันพอลอวิชเมียนในปฏิวัติเนื้อมาชมระบบเพียอย่างน่ากอดอยตาการทุบปฏิวัติหรือกาบาเบาอะหังสาเมียนพอลปะปอลอะกระดอลสังคมมาเชียดโดยได้บอลอะยองฮอนแสนเลือกลางแมนหรือสามปิดปฏิวัติอะหังสาโนมมกเนวเสรีพีบเนวยุติถอหนึ่งประชีดทับตายปิดดอลประชีดเชียดกูลคือกำจัดเจริญบุคคลนิยมกำจัดประบอนปุกระลุยกำจัดวัปปะทอดนิตอนอะเพียบกำจัดวัปปะทอสักกระไดภูมิกำจัดวัปปะทอบะสบาดกำจัดวัปปะทอเก่งประวัญบำบัดวัปปะทออะสมะเพียบจมปูมกฉบับปรองตีวัปปะทอครัวซานิยมวัปปะทอปะปุนิยมขนงสมารดัยลอยประจีปรัดเกี่ยมวยประจีปรัดดำใบประจีปรัดเกี่ยนิกดำใบไอบอมปูนขมาแต่งขนงแต่งกระสรกอ้อซองใสหรือการจำบัดในการทุบปฏิวัติในกัมพูชีขยมประกาศนาทิบาทเลือกโยกาสราจิริวระบอบโลกสุเข้มโขมกตรดังเจียที่สังดับโดยต่อตื่ขยมถามันจองลูกหมอดเต้ปรุจิตหลังชั้นสะกอลตะหายแต่ลูกคนแสนในเยฮะใบโดยจิตเมียนนาเจดังดอลคลุ้นคลังเจียงคลุ้นนั่งในเย่หัดดูจีพลีเพลือเหมือนดังชาวไอซอกลูกจะแตกเปรียบเทียบปีพอลในการฝึกปฏิวัตินอมมกในการสลับนั่งวิเนียหันหอยกรุบแบบอย่างลูกจะได้บนโต๊ะประเทศและความตรอเนี่ยประชังได้ปุ๊กเก๊กันอาวุธดูรุมล้มรถทวีบานุจีปิซาอเมริกหุ่นแสนถ้าได้ชนะจีเปียกมริมนั่งดำใบกุมเอาเรื่องอย่างนี้ทะเลมกดอลกัมพูชีบาสันจีไปทะเลมกดอลกัมพูชีแม้นวิ่งนั่งชมนั่งตะวันเต้เพราะบ่ายเงื่อนปีลัตพอลในปฏิวัติวิ่งชมนั่งภายในสัตว์กันนี้มวยภายในมวยภายในทีบกำจัดเมฆดักนอปไตกาปุกรุลุยเช่นบานบ่าวชมพูกัมพูชีวิ่งยื่นอาชันเปี่ยมมวยมัดทีบหาปฏิวัติอาจกำจัดเมฆดักนองกบัดจีดลุ่ยตึกลุ่ยใดอ้อยบอร์เตบานสมเลิกยกลัตพอลในการทุบปฏิวัติคลาหมกอธิบายโดยชนะลัตพอลในการทุบปฏิวัติในขนมโปรเตตุยนิรีขนมชนำปีปอนดับมวยประพบดาม HDI ในองการหาประจีจีดลูกบานาลีประเทียนหรือPresident Zin El Abidin Ben Ali กันอำนาจมาไพ่ใบฉน้ำคือปิดงานที่ประจำปีไทยวิชิกามุ่ยความประมวลโดยปัจจัยประจำปี
ดาวทั้งไอจีดับบ้วนไข่มะกะราปีป้อนดับมวยโปรเตสตุนิซีเมียนประจมโนรัดพลงชนำปีป้อนดับมวยเมียนสายสับพรำกระดาษเสียงพรำใบเก้าดอลลาร์กรอยเปลือกผาดวัดชนำปีป้อนดับประมวยสถิติการเจริญโจบันติกคือสายสับบ้วนเก้าดอลลาร์แต่หนึ่งการดอกสายสับบ้วนเก้ากระดาษเสียงบ้วนในขนมชนำปีป้อนดับประปีได้ใบยังกึศติชนามปีปอนดับมุ้ยพอในแพลกาในกำนันนี้บานจบเลยการสบวนขนมชนามปีปอนดับมุ้ยหนึ่งจบเลยการสบประมุ้ยขนมชนามปีปอนดับพรำให้เดาไว้บานเจริญเมียนเพียบตรึงในสถิติใดชนะลอยสาเนื้อเมียนชวนประชาได้เกี่ยมันตอนอาจกำจัดอ้อในลายโดยชนะประเทศนี้กำปองแต่เขียนตัวโรคกาโรคเพียบละอ้อประเสริฐจึงมนรู้ปรจีจุนไอเหลวรู้นักนงสรีเพียบปิ้งหลิงนั่งมันคลายเหยื่อเงือกกาเก็บสังกัดปีหน้าหน่อลายอัมพีปะเดวอดนงประเทศลิบีกาดาฟีหรือมูฮัมมัดกาดาฟีการอำนาจใช้สับฉน้ำคือปีที่นาจิมวยทักกันยาฉน้ำมวยปอนประมวลหอกสับประมวลดอกทั้งไงมาเพย์ตัวละฉน้ำปีปอนดับมวยประเทศลิบีมีประจำนูลต้องชนะปีปอนดับมวยสามศพบุญกระดกสัญญาประมปีเก้าดอลลาร์กระไรเปลือกทวีปฏิวัติขนมชนะปีปอนดับประมวยเศรษฐกิจการดอลสามศพประมุนกระดกสัญญาใบเก้าดอลลาร์นั่งบนต่อหลังในชนะปีปอนดับประมปีระหดดอลสายศพประมปีกระดกสัญญาประมใบเก้าดอลลาร์เตี้ยบักเกิดปีแพร่ผกาได้บานโมกปีกำนันเศรษฐกิจดาวปริจิตชุนวิ่งคือลงชนะปีปอนดับมวยจบเลยหกสับบุญขนงจำน้องเมื่อร้อยเก้าสับพรำโปรเตดาวหมดชนะปีปอนดับพรำจบเลยเก้าสับบุญหมดวิ่งบัดตู้ใบกำนันพลายพกาในเศรษฐกิจนี้มันตอนบานละอ้อกระดอยใต้บัดเศรษฐกิจรังหมอมหายก็กุ้งนางบานละอ้อเฉียงนี้ต่อตะเกียบรู้ดอยซาตึบเงือปีปะในวัดทำไมทำไมสมใบสหรัฐอเมริกได้เจียประเทศมหาอำนาจท้องกุ้งในจวบเล็กประใบในพลายปากาเศรษฐกิจเกียรติองปีปะในวัดขนมประเทศเอียิปฮุสเนมุบาระการอำนาจสามสับฉน้ำปีที่ไงดับบุญไข่ตัวละฉน้ำมวยปอนประบุญรอยแปดสับมวยเราที่ไงที่ดับมวยไข่กุมแพะปีปอนดับมวยประเทศเอียิปวิ่งในชนามวิปอนดับมวยเมียนกำนันเศรษฐกิจปีรอยสายสับปรำปีกระดาษเสียงปรำปลุกเก้าดอลลาร์หายกระไรเปลือกทั่วปานิวัตเกิดมกตรมชนามวิปอนดับประมวยเมียนกำนันเศรษฐกิจดาวเตอร์ปีรอยห้าสับปรำบุญกระดาษเสียงกระสับเก้าดอลลาร์นั้นหลังจีดในชนามวิปอนดับประมปีระหดดาวใบรอยสามสับปรำใบปอนกระดาษเสียงหกปรำปีเก้าดอลลาร์จำนายพลาดกาในกำนันเศรษฐกิจนิวิ้งคือขนมชนำปีปอนดับมวยประเทศนี้จบเลยมาโรยดับใบแล้วหมกชนำปีปอนดับพรำจบหมกตรมมาโรยพรำใบวิ้งอย่างนี้จะพอละอ่อนในการทุบปะในวัดรีไอปะในวัดของประเทศอิรักมีนสัตว์ดำโคเซนเกณฑ์ดักนอมให้กันอำนาจมาเพื่อปีชนำปีง่ายดับประมวยไข่กะกระดามวยควันประมวลโดยเฉพาะประมวลดาวไข่ประมวลไข่เมษาปีปอนใบจงกร้อยคือขนมชนำปีปอนใบอิระเมียนกำนันเศรษฐกิจดับพรำกระดาษเสียงประมใบเก้าดอลลาร์มกดาวชนำปีปอนดับประมวยเมียนเศรษฐกิจมร้อยสายสับประมใบกระดาษเสียงประมใบเก้าดอลลาร์หายพลาดการในเศรษฐกิจจมพัวประจิจวนขนมชนำปีปอนใบจวบเล็กมร้อยสายสับมวยลูกดอชนำปีบอลดับพรำจบเลยละอ้อจบหมกตรมมาร้อยมาเผยมวยจำนายประเทศรีมันยู่มันชับสังเครียมหนองโอ้บาชาอาลาซาดอัทละปีดำนายมันขานตุกใบจิมเมียนกาโคมโตรปีรุสีนึงปีประเทศอิรังกระไดนี้ปัจจุบันนี้ง่ายกร้อยกุ้งแต่ปฏิวัติใบใบเกบาชาอาลาซาดกรุบกรองอำนาจประมวยสันดับชนำคือปีที่ไงดับประมีใครกะกระดาปีป้อนระหดดอลฉน้ำปีป้อนดับประมวยนี่จมพัวโปรตีนิกเวงต
ตัวเลขทะเลจ้อนอะไรแนวดักนอมประเทศนี้กันอำนาจประกาศของปวงแต่ประตูประดับจึงมวยกรมปะในวัดจ้อจำนายกัมพูชียังเป็นอย่างไม่ได้คือคนสั่นกันอำนาจเชียงซ้ำสับฉน้ำปีทั้งไงตีดับบุญใครมากราหมดความประมุ่นรอยแปดสับรั้งดอกไข่ธนูปีป้อนดับประมวยคนสั่นใช้จำนวนเกลือโหดยกชั่วโมงฟุลรอดตึกใจ แต่เวสมปองฟุลรอดอัตราประไนเป็นบานลอยหายมวยพนักและขนมหอบเปล่าสำหรับพวกที่ชายเย่หายแต่อวดหาครวนเทวอสัตย์ไก่เกินล้างปีมวยฉน้ำตามมวยฉน้ำนิสิตุงเวอัดเอียนขมหาบอกคนแสนได้โปรดเตรุดอยจุ่มหน่อยซอกนึ่งกำใจซอกแต่อวดครวนรกเล็กดักเมียนโดยฉะนั้นการฟื้นปะในวัดเวลออนนะ สำหรับดึงอำนาจประกาศหนุกเชิงโดยเจ้าคนแสนนิสัยดำขมายกู้จำนำตุกเติร์ธาประเทศหน้าได้รอบโลกสหรัฐอเมริกประเทศนู้นริจจำร้านพนักเจ้าต่างกันนะนั่งโปรดจีจุนรัวเนื้อดอกทิพย์ทูเชียเมียนสไลทิพย์แต่บาประชามวิ่งปุ๊บเชี่ยมันอาจเงือบพิเพียบไกลกรอให้อำนาจประกาศในแต่บรรทารหดก็วิบัติเชี่ยมันรวย คนแสนเตลแต่จกเจงปีดำไหนบ่บอชนาทไอคนแสนคือบอชนาทไอยุ่นกรุบกรองขมายเตียดหายสารพสกไดมกทั่วปะดิวัดตุ่มและอำนาจปลายกาปุกรลอยกบอดเจียดเวลอ้อมีจีกาประไปเจ็ดที่บ่มพอดปีพรุ่งยืมบานกำจัดใบสายและกลมปวงแต่ดักนอมโปรเตสเตโรคฮานิไพรกรุบใบยางพร้อมอย่างทั่วไอยืมเมียนรัตพิบ ก็สร้างโปรเตสเตอร์ร็อกซอกซอนติเทียเปิดประกาศลูกทอร์เซงเมียนมาเตะหาปุยยุนมุ่งหนึ่งไปโจชเชนปีอำนาจหรือดาวเชนปีโปรเตสกัมพูชีอายุนเวสเตอร์เตทเวอร์อ้อยปุ่งงูกันอำนาจอย่างอ้อนุเมียนตุ่งจมมันสันคือแต่การน้าปุ่งเวียนนี่เมียนตัวหายแต่อย่างอ้อนนี่อัดเฮียนกบดเวียดเวจเชนปีปุ่งอายุนเต หายดำใบเงยสรวปราปุอาวิเชนิอ่อยทวกจุทวกเพลียงประชังลุลรมล้มนังกระนาปะนะได้บานชินาชนาดหลังกั้นอำนาจการกับดักน้อมกรรมปริเชียแต่โกบมนาวนี้ยืงจิตจุนจิตขมายสมประนำจำพวกอายุนเจ้าเฉลียนเปลี่ยนตึกไหนอ่อยบานดังพองทางกระนาปะมวยนะได้หลังชินาชนาดนุ นึ่งมันบรรทออจันเบาอายุนอ่อยขมายนึ่งขมายสำหรับเนื้อตะเวงตะมกอ่อยอายุนยกตึกใดเจียตีปีรุงงอบดอยก้ามันจองปีตุกขมายนุเมียนปีตุกไปอย่างนากระดอยก็เติร์แต่ลดสมดำเรื่องแต่งอ่อนนุรุมเลี้ยเจ้าอ่อยเติร์จิบใสและเมียนในขนมบัญชีตลาดก้าตอตะเตียเรื่องปีเวรีเยื่อตุกเมื่อไหร่ คือเปลนากัมพูชีคล้ายจีประเทศนิติรัฐเมียนกาอนุวัตฉบับตรมตรองคือฉบับเต้ได้หนังวิชัยท่าตรึกดัตุกมนุษย์ได้เมียนตุกไปนุกหรือก็อดปฏิวัติกาชูกเหมือนจัตุกขมายนะได้เหมือนกบฏเทียบจีสตรีระบบประชีจิตขมายไล่สมรมเลิกท่ากู้ได้ระบบปฏิวัติกาชูกกู้ดังยุนเช่นปีกัมพูชีนั่งกำจัดอำนาจตะลักกา กลุ่มอ้อยใช้ซ้อนในขนมสกขมายนำใบซุกแทะเมืองกวลในปฏิจิตรขมายจมพูเรื่องบอชนาทได้เมย์เมย์คณะปะสังกุลเจ้าเนี่ยก้มตัวแต่งลายเชื่อท่านองค์ชนะชนะนุลูกดาวเวทเซย์เงินหยบบ้าโดยชนะท่าจองสู้โดยจิตชดเหมือนเต้ประสันชีคณะปะในโยบายในสกขมายอย่างอ้อเหมือนจูรวมบอชนาทขนมชนะปีก่อนดับประบาย ตากระนาปะปริจิจวนซีพีพีอาจกั้นอำนาจสำหรับฉบับที่ตาอันตรายเจตตุสกอลธาจิรัฐบิบาลสำหรับฉบับที่ประสันบันเนจีเนปรดาตาเนลางไวเลือส่งเวียนที่บันเนดังถาไวมันชนะกีเฮ้ยบัดตุกจีชนะกีก็กีมันประกุลสายกระวัดเอาเนี่ยได้นุบัดดังจำลายเฮ้ยตาเนเนตตะบอลกระบาล ลางส่งเวียนประหลาดเตี้ยหรืออย่างนาบากระนาปะสังครูเจ้ามันจูบบอชนาทีก็กุ้งเมียนกระนาปะมุ้ยจมพูเตี้ยโจตะบอกประทับตราเอากระนาปะไปเชียงชุนยุนได้
พรุกณะปะจังนุกการมกเมียนเทระกัตรมแต่ปนังคือเลือสังเวียนประดาลจีริบจอมอ่อยเมียนเนจุมนุกตุกเจสลายให้โดยฉะนั้นประกณะปะสังกุเจ้าจ้องระซาชีวิตนโยบายต่อตะเทียบตั้งแต่เอากระบาโจลประกวดคือขยันเรื่องรวมดอกจีบรวมดอกเชียงไอหนุ่มเต้ลูกแซนสมบัติในปฏิวัติกายชุบเงียนก้าอมเปียวเนี่ยโดยนิษฐานส้มมองโอนชบกรุบฉบับเจ้าตุลาการเจ้าปลิศเจ้าโกโจบอเจ้าสภีเจ้ารัฐภิบาลเจ้าสลายเจ้าขยมเต้ปะนโยบายเจ้าปะรนอกเจ้าปะสมพังปะขโมยปรีซีแปรสดใต้เจ้าโดยฉะนั้นการบอชนาวจิตชาละเข้าในระบบปู่เจ้าอัตบัตสดสัดบะยื่นเนยแต่ตัวบอชนาวติ๊กคือยื่นบอชอ้อยเจ้าหายเนี่ยได้บอชนาวตั้งคลายจิตเจ้าจูได้จิตมวยเจ้ากวัดจิตเองพร้อมตัวตัวทูจิตกันเจ้าบริเตจันยุนโดยเจตนาขมิ้นจุ่มนอนกระไรหนังกัดตุ๊กเนี่ยบอชนาวอย่างนุกจัดตุกท่าจิตจวนกบฏจิตด้วยปัวอาจเตริชานอย่างโนได้ในจมพัวมุกประวัติศาสตร์ขมายโสมบองปอุนขมายปิจารณาผ่องโจโสมบองปอุนขมายชีรีบนึงปิจารณาอ่อยบานจะบักโลกขนมรุ่งนี้จนแม่เมียนมนัสการจมพัวจิตรมเมตังกตรยาจิตท่องเกียงอวัยวะเตียงอ่อสลายปุ๊บเปียบนักงานกาเปียบสมบัติวัตถุจิตท่อมจิตและปริธานโรบจิตเกย์โปรเกยอนธาชีวิตมนุษย์ลูกมันอาจรอในตั้งง่ายที่ท่อมจิตมาเลยท่อมจิตมินตักใดไตรประสาลัตโบเกรีบุปตาได้เชื่อจำโรคและสนุกสนองในบาซาบาไซมรกีมรกีสมัตตนเลสตังบังบัวจรวดจรลงโอไม่ชาเจดาวท่อมจิตในหาได้ปล้อนในสักใดริเรียนั่งเพื่อเอาชีวิตโรนัยเมียนเพียบมโนรมสุขเซมสามเจติบังพัดมนุโลกไตรกัตต์ดังใบบังเป็นสักใดสไรคลีมไตรกัตชอลดังใบดอกดอกหาวไตรกัตต์เคลียงดังใบทุสายจมกาดำนำดำดำปันไตร้อยดำรายกาอย่างนี้ไตรปุ่อันเดรไทยลิงีลิงเงอวงเวกีดเมียนสหกิเงินร่วมคณีโจสักเทียบันลำพเนกอันตรายกีดบันพเนกประเชียปรวดกบัดกีดกบัดมาเตกประเชียปรวดเอากบ้านเอายวนเกนจนชีอย่างอามาก็รบปุ่อักกระดิจวนบันดาวิเอาปุ่เจ้าเชียนเปลี่ยนตะเลยสำลักบังบัดบูชาเกียดขมายกับบังพเนกบังคลายประเชื้อเฟอร์เอากรุบตีไปคลายใจเจียวีระหาวทามตาปฏิกิจนังชีวิตกูดขมายตะอนากฏเวทนียังมามาเยื่องเจียขมายจากออกเหนียมันปรงงึบบักเบาเพราะช่างจุ่มตัวตู้แดงปิดถูกโลกเตนุหายเนื้อแต่งงเหนียได้กระรงจำอุดสำลักฉนอดบันโตตามกาบอกพระรบกจนกบจีดกล่อมกาเทียบสังกัดชี้จนรบยวนนังจันยังนี่เงือบลางปองปูนคลาหานปัญญาดำใบกาปีสมบัติเจียงอัดอุจจลในปฏิวัติกาชุกส้มจุ่มเรียบซัวบองโอนจนรวมจิตได้สับวัตชุปฏิวัติกาชุกแต่งขนงสลบแต่งกลายสลบทั้งไงมาไพ่มาไพ่มวยธนูปีปอนดับประมวยฮอนแซนปะประเจจุนขนงเนียมเจียรัฐปิบาลเจ้าบานเลิกเนี้ยแต่ตัวบัญชีปียวนฮานอยตามกาก็หาในปะกมนี่นังรัฐพิบาลยวนเจจวายให้บานเจ้าฮัททะเลคาโดยกรงตกเลืออนุสารณะยกโยกเนี้ยเจกิจสหปฏิบัติการเนี้ยเนี้ยโดยเจียอันวัชบับปรมตวนในครองปฏิแตงปีหรือปงเริงนังระซาสันแต่ศพเอาจนเจียยวนเจียนิกรมจนในครองปฏิคมายคือเจียสหปฏิบัติการระเวียงจวายยวนนังกันเจ้าขมายเจียปิเสกเก็บบานเจ้าฮัททะเลคาปไดญาสำหรับ
ឲ្យ បាន ជា ស្ថាបពរ បញ្ចប់ ការ គូស និង បោះ បង្គោល ព្រំ ដែន ដែល នៅ សេស សល់ ចំនួន 17% ទៀត តាម មាត្រដ្ឋាន 1 លើ ភាគ 50,000 ស្របតាម សន្ធិ សញ្ញា ព្រំ ដែន មិត្តភាព សន្តិភាព សហ ប្រតិបត្តិ ការ ជា ចៃរ កាល ដូច្នេះ ជិត 40 ឆ្នាំ មក នេះ ប្រជា ជាតិ ខ្មែរ គ្មាន ពាក អ្វី ដើម្បី ហៅ ហ៊ុន សែន បក ប្រជា ជន ថា ជា ពួក ក្បត់ ជាតិ ឬ ពួក ក្រពើ វង្វេង បឹង ជា ក្រុម ផ្ដាច់ ការ ពុក រលួយ អក្រិត នោះ ឡើយ ប្រជា ជាតិ ខ្មែរ នឹង ចា ទុក ទង្វើ ក្បត់ ជាតិ ផ្ដាច់ ការ នៃ អក្រិត ជន ពុក រលួយ ជា រហូត ដល់ ថ្ងៃ អវសាន ពេល បន សមុទ្រ ថ្ងៃ 25 ធ្នូ 2016 ហ៊ុន សែន វា ប្រមាន ប្រជា ជាតិ ខ្មែរ ថា វា នឹង គ្រប់ គ្រង ស្រុក ខ្មែរ រហូត ដល់ វា មាន អាយុ 99 ឆ្នាំ តាម ពិត គឺ យួន ហាណូយ ទេ ដែល លើក បន្ទប់ ហ៊ុន សែន ឲ្យ ត្រួត ត្រា កម្ពុជា តាំង ពី ថ្ងៃ 7 មករា 1979 មក ពុំមែន ជា មោទនភាព របស់ ប្រជា ជាតិ ខ្មែរ ទេ ពុំមែន ប្រជា ជាតិ ខ្មែរ ទេ ដែល អប អ សាទរ ការ គ្រប់ គ្រង របស់ ហ៊ុន សែន វា បាន ចាញ់ ឆ្នោត នៅ ឆ្នាំ 1993 តែ វា លំប៉ា ដើម្បី ជា អនុ ប្រគល ឋានៈ ជា នាយក រដ្ឋ មន្ត្រី ទី 2 ឲ្យ វា វា ធ្វើ រដ្ឋ ប្រហារ ក្នុង ឆ្នាំ 1997 ដើម្បី ក្តោប ក្តាប់ អំណាច ទាំង អស់ ត្រួត ចោល ទ្រង់ រានរដ្ឋ បន្ទាប់ គឺ ជា ការ បោះ ឆ្នោត បន្លំ ក្នុង ឆ្នាំ 1998 2003 2008 2013 ឆ្នាំ 2013 បដិវត្តន៍ កាឈូក បាន សម្រេច ហៅ វា ថា ជា នាយក រដ្ឋ មន្ត្រី ចោល បង្កើត ឡើង ដោយ សភា ចោល ហើយ ក៏ បាន ហៅ បក សង្គ្រោះ ជាតិ ជា បក សង្គ្រោះ ចោល រី ឯ ហេង សំរិន ត្រូវ បាន បដិវត្តន៍ កាឈូក ហៅ ថា ជា ប្រធាន រដ្ឋ សភា ចោល រឿង ដែល ច្បាស់ ជាក់ ស្ដែង គឺ ហ៊ុន សែន នឹង ស្លាប់ តៃ ហោង ដោយ កាដាហ្វី ជន ផ្ដាច់ ការ នៅ លីប៊ី ឬ សាដាម ហ៊ូសែន ជន ផ្ដាច់ ការ នៅ អ៊ីរ៉ាក់ ឡាក់ពូល គឺ នៅ មុន ពេល ដែល វា នឹង កើត ជំងឺ អាល់សៃម៉ែរ ផ្លិច ផ្លាំង ស៊ី អាច ផឹក ទឹក នោម ខ្លួន ឯង ដែល នាំ ឲ្យ នីតិ រដ្ឋ ខ្មែរ លំបាក កាត់ទោស វា យក ទៅ ដាក់ គុក មុន អាយុ 99 ឆ្នាំ ព្រោះ វា ក្បត់ កម្ពុជា ក្បត់ ប្រជា ជាតិ ខ្មែរ ផ្ដាច់ ការ ហើយ វា ជា ខ្ញុំ កញ្ជះ យួន ហាណូយ វា គ្មាន គុណធម៌ ជា មនុស្ស ជាតិ សម្រាប់ ឲ្យ ប្រជា ជាតិ ខ្មែរ បច្ចុប្បន្ន និង ទៅ អនាគត គោរព បូជា វា ទេ គេ ស្អប់ វា គ្រប់ ទិទី ដូច្នេះ ការ វា ទម្លាក់ ហ៊ុន សែន គឺ ជា ករណី កិច្ច នៃ ប្រជា ជាតិ ខ្មែរ ដែល ជា មនុស្ស ជាតិ ស្រឡាញ់ សិទ្ធិ សេរី ភាព ហើយ ការ រំលំ ទម្លាក់ ហ៊ុន សែន ពុំមែន ដើម្បី ប្រគល់ អំណាច ផ្ដាច់ ការ បែប ណា មួយ ទៅ ឲ្យ ខ្មែរ ណា ម្នាក់ ទៀត ទេ គឺ ដើម្បី រោគ បុគ្គល ស្នេហា ជាតិ ជា ខ្មែរ ដែល ប្រកាន់ លទ្ធិ ប្រជា ធិបតេយ្យ អាច បម្រើ ប្រយោជន៍ កម្ពុជា និង ប្រយោជន៍ ប្រជា ជាតិ ខ្មែរ ទៅ តាម អាណត្តិ ដែល គេ បោះ ឆ្នោត ឲ្យ ការ ប្ដូរ អ្នក ដឹក នាំ ពុំមែន ជា អស្ថិរភាព ក្នុង សង្គម ប្រជា ធិបតេយ្យ ទេ ដូច្នេះ ប្រជា ជាតិ ខ្មែរ ត្រូវ តែ ទម្លាក់ ហ៊ុន សែន ឲ្យ បាន ឆាប់ តាម គ្រប់ មធ្យោបាយ ទៅ ប្រជា ជាតិ ខ្មែរ អាច ចេញ ផុត ពី មហា ទុក្ខ វេទនា បាន ឆាប់ បើ ធ្វើ បាន ដោយ សន្តិភាព គឺ ជា ការ ប្រសើរ សម្រាប់ ប្រជា ជាតិ ខ្មែរ ថ្មី ថ្មី នេះ យួន ខ្មែរ ឡាវ កំពុង ពង្រឹង សហ ប្រតិបត្តិ ការ ឲ្យ បាន ប្រសើរ សម្រាប់ ប្រជា ជាតិ នៅ ក្នុង ខេត្ត ខ្មែរ លាវ យួន ទាំង 6 តាម ព្រំ ប្រទល់ ដែន ខាង កើត គឺ រក្សា សន្តិសុខ ឲ្យ ប្រជា ជន យួន នៅ តាម ខេត្ត ជាប់ ព្រំ ដែន ដែល មាន ខេត្ត 2 នៅ ក្នុង ស្រុក យួន ខេត្ត 2 នៅ ក្នុង ស្រុក ខ្មែរ និង ខេត្ត 2 នៅ ក្នុង ស្រុក ឡាវ ថ្មី ថ្មី នេះ ប្រជា ជាតិ ខ្មែរ ដែល រង ទុក្ខ វេទនា ជួប ការ លំបាក ពី រឿង ដី ធ្លី បាន មក ត វ៉ា នៅ ភ្នំ ពេញ នៅ មុខ រដ្ឋ សភា ហើយ នាំ គ្នា ដើរ ពី ក្រសួង ពាក់ព័ន្ធ មក ឈប់ សម្រាក នៅ វត្ត សាមគ្គី រាំងសី ព្រោះ គ្មាន លុយ ជិះ រថយន្ត ឈ្នួល ខ្លះ មក ពី កោះ កុង ខ្លះ មក ពី ខេត្ត រតនគិរី លាក់ ដើម្បី មក ត វ៉ា នៅ មុខ ក្រសួង នគរ រូបនីយ កម្ម ហើយ ត្រូវ បង្ខំ ខ្លួន មក ដេក ស្នាក់ តាម ផ្លូវ កណ្ដាល វាល នៅ មុខ វត្ត សាមគ្គី រាំងសី ឬ ក្រៅ វត្ត
ព្រោះរដ្ឋអំណាចភ្នំពេញប្រើការគៀបសង្កត់ហាមឃាត់វត្តសាមគ្គីរង្សីមិនអនុញ្ញាតឲ្យជនរងគ្រោះជាអ្នកតវ៉ាចូលស្នាក់នៅក្នុងវត្តទេអ្នកខ្លះស្រែកថាគេនឹងទាមទារយុត្តិធម៌រហូតបើពំបានយុត្តិធម៌ទេគេសុកចិត្តស្លាប់នៅភ្នំពេញនៅលើលោកនេះគ្មានអ្វីដែលប្រកបដោយអយុត្តិធម៌ដូចនៅកម្ពុជាដែលថ្នាក់ដឹកនាំហ៊ុនសែនបពប្រជាជនច្បាមយកដីធ្លីពលរដ្ឋឬដីធ្លីរដ្ឋធ្វើជាសម្បត្តិតខ្លួនឬជ
จมกกาปีอ่อมปื้ออายุแต่ท้อแบบในเทียดในตามคายคละเกลือเรือแจจับมาจ่าได้มันโจกกเทียดพองปฏิวัติกาชุกได้เจ็บปฏิวัติน้ำใบมนุษย์เจี๊ยบมันโยนตัวแต่ซอทหารเอาไว้บานเชียปวดเดรชานอย่างนี้วิอาจรั่วซอกสรวนเลยกลุ่มนอตกในประจิตจิตขมายได้เวทเนียคลาวซาแบบในบ้านกระหายเจ็บปวดเวียนเมียนสะเพียเวียเจี๊ยกรมเดรชานแมนไฮในอิสราเอลตัวเจ็บประเทศเกตัดในขนงสะเพียครุฑนาประชมมกเชียมวยประเทศอาหรับรอบร้อยเลียนเนี่ยก็ได้ก็ประเทศนี้อาจบรรโตปราลัทธิประเทศทปไตยครองสังคมยุติธรรมนิติรับมาได้อุติหอลุกโมเสกัสซาอันเป็นประเทศในตะไบอิสราเอลพระบาทหล่อแรงกล่าวปีกวดบานชั่วปนตะเนกีจับอิชนามปีปอนดับมวยเมาพรวโลกต่อตัวตัวปีกาจับรวมลบเลือสตรายเพศการหล่อแรงนี่คือเจ็บภายในในยุติธรรมมวยพรวเจรัตพอลได้ลูกกัดซาบานอันวัตตุในขนมปนตะเนกีมอกหายตุ้มแมนโดยในกัมพูชาฮอนซานปะประเชียชนบัญชีเอาตุลาการขมายจับสกรรมชนองค์การสิวิลเนี่ยนโยบายหรือปลกอหรือปลรัฐสมัยเอาจบกบให้บังกอบบัญชีตุลาการเอากัดตัวปุ๊กเกชั่วปุ่นจะเนียเกรอบชนำบัดต้นเวียปลาสลัดติงมงเอาหล่อแหลงใส่แต่กบาจัดเวียขนองกอลบัดเตียงจำนังบำพัดบำเพยเนี่ยประชางเวียดูชนะเวียเพียนจระเจตามนิเตรอดนามวยกลายปีสถาบันไอกระเรียกหรือก็กลายปีกาสลับไตเฮาลอยกำพังประจิจิตขมายได้จิตตัวเต็งนอมเลสออบคนสายนิเตตุนเนตตำนองสหรัฐอเมริกหนึ่งรูซีเตรบานบังก้อให้กำปองรงจำสันตุทำไมเฉมวยประเทศในตะปันไอทำไมคือโลกโดนาลด์ทรัมป์หนึ่งโลกปูตินตายโลกโดนาลด์ทรัมป์หนึ่งโลกปูตินบานประกาศเรียงเรียงครวญทานและบังการสักลานุปลในธรรมบพอาวุธปรมาณูในประเทศเกเรียงเรียงกลวนแต่เถื่ออ่อยปิภพโลกเมียนกาบารัมมวยกับรัตเตียในสาธารณรัฐประเทศทปไตยกงโกเนี่ยนโยบายประช้างบานเจ้าสมรองคเนียเชียมวยรัฐปิบาลอ่อยเมียนระยะเปลชองกัดดับใบลูกกาบิลากรุบกรองประเทศหดหลอดจอบชนำปีกวันดับเปลือยแต่ลูกกาบิลาในรัฐปิบาลมันตรกายรัฐธรรมนูญอนุญาตอ่อยประเทศในตะปันไดนามวยอาชอชมัวเชียประเทศในตะปันไดกรุบกรองประเทศบานใบดอเต้กาบาลกัมยงเบาสำรกบกสำหรับจนเจ็ดอัลมองดอกปีเนี่ยนังระบัวสายสะปรมใบเนี่ยบานนอมอ้อยอันตรเจ็ดเมียนกาบารอมอย่างคลั่งปีกาวิวัฒน์ในตมเนี่ยตมนองปิภพโลกเจ็บประไซเลอเวสนาประเจี๊ยเจี๊ยขนงมาชมโบเปียได้คลายเจ็ดจนเพียคลวนสมสถิตเรากรรับเลียดในเรากรอนแต่ขนงชนามปีปอนดับประมวยนี้จนเพียคลวนได้สลับไปฉลองสมดเมดิเตอร์เนสบกเอรอบเมียนประไฮประปอนเนี่ยในทั้งไงมาภัยใบธนูนี่อันลิสอเมรีชุนตะเกสองสายถาบานบากกรรมยงสำหรับจนเจ็ดอัลมองในแบบลังเติร์กบานโปลีอิตาลีบันสำหรับเปลอันลิสอเมรีรถเชนปีอัลมังโจสกบารังรัวโจอิตาลีหายบันโลกกำเพลิงบันโปลีอิตาลีรบบัวเปได้โปลีชายเชอัตสิญญาบันระบกเกขนองเรื่องตุ่มและกรอบใบสำหรับประเชียเชียดอัตเรือมกในซีรีส์ประเทศเลสเตนไซบันสนาญาติมวยสมัยมหาสันนิบาต
องการสหประชาชาติบังการอังกฤษไอเกรียสเซฟอังเกตเรื่องปล่อยปุซานในซีรีมหาสนบาทบานบอชนอตโยลพร้อมตามสำเร็จเมื่อร้อยพรำนั่งประชังพรำสำเร็จให้อนุปวิทย์ห้าสปีสำเร็จปฏิวัติการชุกในเมียนบุนเตลสงสัยจานเลือประสัตเพียบในการสำเร็จเนียนๆหลอดจานหมกหายในองการสหประชาชาติรั่วคือประชาชาติเนียนๆได้รองกลัวปมแมนมหาอำนาจเนียนๆได้ครบคัดขนองเรื่องเซรีนิเต้ปฏิวัติการชุกเพียงเนื้อออยเมียนกาโอตุมและออนแซนปะประชาชนนั่งดัญญาณในกรมยวนขนองอาหังซารั่วนำใบกัมประเชียนั่งประชาชาติขมายรั่วบันโตปมแมนนำใบออยกัมประเชียโคตรขาดติดตัวนั่งสำหรับประชาชาติขมายบันไทมูลายนี่คือเจยุติวิธีรุมล้มระบบราชการนำใบแต่ตัวบานในระบบนั่งสถิตสลายเพียบหลักที่ประเจตปไตยขนองซ้ำแต่เพียบปฏิวัติการชุบเมื่อเคยทั้งไงมาไพมวยธนูปีปวนรับประมวยก่อนลองมาท่าเจียทั้งไงจงกรอยหนึ่งชั้นน้ำจงกรอยได้คนแสนเวียอาจสำรับกัมปเชียหนึ่งสำรับเวสนากัมปเชียปูคือขนองระยะเปลือกสายสับชั้นน้ำหมกหายคือปีทั้งไงปรำเปิลแมกระเมื่อปวนประมวยจัดสับประมวยดอลทั้งไงปรำเปิลแมกระปีปวนรับประมวยปฏิวัติการชุบส้มรมเล็กพระประเจจิตขมายท้ากัมปเชียบานสลับปีเล็กมหายเล็กทีมวยในทั้งไงบุญมิถุนาเมื่อปอนประมวลรายสายจะประมวลเป็นแต่ไซฮานุโยลปรมปรกลกัมปเชียกรามเอาเวียดนามโปลคือฮอกซับประเปิลชนะมหายเล็กทีปีคือระบอบฮอนแซนปะประเจจจนอายองยวนได้บานสำรัดดะอานาในกรมทำไมยวนโนปนิยกรรมเชจมฮอลเลกัมปเชียขบเชียบานลอยรลุนตัวเจเนกัดปรมเปรียงอันตรายในติดครองปารีมาไปใบตุลาเมื่อปอนปรำบุญและกายสมุยสำรับอ้อยประชิดจิตขมายกาเปลี่ยนเมตตภูมิบานแต่ตัวไอกระดิ่งโปรนาเพียบตักได้หายไอ้น้องอ้อยประชิดจิตขมายแต่ตัวบานสถิตสลายเพียบเชี่ยวมนุษย์เชี่ยนในอันวัดลัทธิประชิดสปไตเชี่ยประชิดจิตสลายก็ได้คือคนสารเวสกจัดบรรโตเพื่อจะสัตว์ได้ช้านจะชนขบเชี่ยนในปลายกาปลายญาบำรายุนโนปนิยกรรมระหดดอลทางไงได้เวียตรสลับไตหาองครัวเวียประกาศท่าเวียหนึ่งกรุบกรองกัมพูชีระหดเวียบานอายุเก้าสับประมุ่นชนำนี่ให้เจียตุงเวอนั่งสถานเพียบจะได้ในกรมกบฏจิตขมายในกัมพูชีระนอบยวนตีมวยตัวยวนเถื่ออาณาในกรมเลือกกัมพูชีตามกาเบาปลาเรียกเจียนในยมตีปีเบาปลาขมายในสนาหาจิตในขนงรับทับปิบาลจำรอดไตรเพกีบาลสำรัดตามกาปลาฮอนไซปะประชิดจนเชียอายองนำใบเล็บตะใดขมายทำไมในรับทับปิบาลกัมพูชีบ่มร้องเถื่อฉบับดะโตจนนาได้ในขนงเฟบุ๊กเฮียนเมืองเงยสลัดไซฮามันในติงมุงตามกากัดต่อเจอรูปทอดรูปเพียบเมืองเงยเมื่อเท้าสลัดติงมุงนี่ชอบปัวเวียโดยหอนแซนในบานสำรถสลัดไซฮามันในเอาเจ้าหัดทะเลคากบักเชียดคือสันธิสัญญาปีปอนปรามท้าบาสลัดปมสิงเยเตเวียนังรมเลียเจียนในยมติงมุงในเจ้าให้บังการเจียซาเทระนารัตทีปีวิ่งตาเวียนนังเมียนโตเอาไว้ได้ทีปีปรุคนแสนปะประเจ็บจนคือเจ็บปะกรมนี้อายองยนหันน้อยคลายเจ็บปะปลายกาเลือเรียกเชียนในยมทีปีติงมงนังเลือประเจ็บเจ็ดขมายเวียบานปงริกอติปโปลครัวซาวนังปะปวกเวียครบติดติ้งคือเลือสถาบันตอบและก็บาลกองเรียกอาวุธหัดกององกระเรียเลือสถาบันเรียกรัฐปิบาลเลือสถาบันสเพียแต่งปีเลือสถาบันตุลาการลอยปลากรมลังบังกราบรู้สันลักษณ์เอาสำรับประชิดจิตขมาเช่นเนี้ยต่อช่างเลือองกาไกรรัฐปิบาลนั่งสังคมสีวิลที่ใบปลัวระบอบบริเชนยมติปีคือเจระบอบติงมงได้เมียนวัตเมียนแตรมใต้เจียสำบอกไกรสำรับบอกประมาเตเชียดนั่งมาเตอันตรเชียดให้ลำใบเจริญแรงเถื่อไออำเภอปลายกาหอนแสนปะประชิดจนคลายเจียสลบฉบับบาไซฮามันีกรองเรียกชิสลัดติงมงคลายฮอนแซนเดลชานตายฉบับละ
ตอนนักกรรมเลิกเนี่ยเมื่อไงสัตว์ติงมงของ Facebook ถือไลน์ดำใบกาเปียดำไลสัตว์เชี่ยมนุษย์เชี่ยหรือดำไลสัตว์เชี่ยได้ในชาติบุญพระปะนโยบายในปัจจุบันสำหรับแต่เชี่ยอุปกรณ์นโยบายหลับไลบังครุบกัดเชื่อเอาไอ้รัฐบาลคนแสนสมรัฐบังจบยุนนบปนิกรรมเลยการปฏิเสธตามลัทธิประเจตปฏิเสธสมบอกใครการบอชนาจับปีชนะไม่ป้อนประมวลกายสับประใบปีป้อนใบ ปีปอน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 ปีป
pram, prua pa chie chie kamai pa chie bon, prua kram om naik taik ka, chie chuan bong krab lai rat om naik prae psai kan chie bor te yun, hon saan pa pa chie chun yun pro hern, de re chan hien chap sa kama chun, chie song kum si vin nat ni yo bai nung pa chie chie kamai te da kup lao chot pro kang ke te tam chibab lai viet ban bong kaat tam pro puan sa phía, ha sa bok mui, krai pi, lep len to, au kan sa kha, dai kmien to toal tae sa, โปรแกรมสคาลืมเป็นอภัยเอกสิทธิ์เจตนางเรียออนไซน์บรรโตก็โกก็กลายบำพลังสมารถได้เนี่ยสนาหาเจ็ดขมายกันแต่ครั้งล้างครั้งล้างลำใบเวียสำหรับโกลไหลบ่บังโกปลุมดันขมายยวนอ้อยบานจับเมื่อร้อยเพร้อยตามเมตรฐานมวยเพียหาสปอนนี่ให้แต่นอมอ้อยปฏิบัติการชุกไอระบบคอนไซน์เจระบบเดริชันขบจิตดักกาออกกระเมียนปี อุปกรณ์บำเพ็ญบกกลหรือบำบัดบำบะบกกลคือกำเพลิงสำรับบำบัดด้านโดยเจ้าการสำรับเชี่ยวเชี่ยชดวัตถีปิสัตเปรติกาไกลไรสำรับกรรมกรเจ็บปัตตะโกในเลือดวิทยเวงเสรงปรามเนระบวชจิตใจสับเนะ ทำไมนี่คณะกรรมการสภาบางก็หายโซเคงบอกสัวปีกาวิวัฒในการเสพอังเกตเลอมรณะเพียบในการไล่แต่เพ่งสำรันประเทศสภาเจ้าปฏิเสธมันพญาสมบัติเตอไอโซเคงเต้ก็โดดเจียนในขนมเรียงได้แนะดำนางเรียสมบัญชบกาบบังโกลปรมดานขมายวนพญาเตอไอคนแสนได้คือเป็นนุเพ่งสำรันมันบานเถื่อกะ ระยะกันจะบอกครวนเตโดยชนะขนมระบบอาจขนมเชียงปัจจุบันคือสมบูรณ์แต่บกกลเมียนและคณะเชียอาควะเชียอาโมกเชียอาตรอปองได้กลมแมนเชียมันลุสเชียเชียประเชียเจ็ดขมายช่วยอภิวัตสถิสไรเพียบนั่งหลักทิประเชียเตปไตในประเทศกัมพูเชียเตบากรเล็กมือโปรติกรรมอันตรเชียตีมวยอังกาสหประเชียเจ็ดได้กลมปงมอมเมียนยักขนมปัญหาสลับรูทมทมเจ ในนครปิภพโลกฮะปมอาจบำเพ็ญเนตีระบอกล้วนอ่อยเมียนประสัตเพียบเตแต่สถาบันนี้ปมบันบัดในเลือตรงเวิร์กบัดเจ็ดปกระลวยอ่ะนิเตรับเปรย์ไซในระบอบคนไซนิเตคนไซปมเฮียนบรรชบวัตเมียนในอดลองกรมประสาสถิมนุษย์เชิดดำนางอังกาสหประเชียเชิดสำหรับครอมมือสถิมนุษย์ในกัมพูเชียเตที่ปียงตามพอประยาวใช้ตะกัดนั่งในโยบาย ประเทศฉันได้บ้านสมกลลุ่มอกรัตเฉมวยขมายกระหอมปลดหนึ่งเสียนุก็กลมปงกันเชียงหุนแสนปะประเชียชนลอยปุ่มควอลปีสถิสไรเพียบในประเชียจิตขมายเต้ตามการเอากำใจหมกกรรมประเชียจิตแปะกันดาลในบ่มนอลบอระเต้สารบเราขมิ้นดะละคันกายลำอสถิมนุหรืออภิบาลกันละอไว้เลยคนแสนปะประเชียชนก็เชลียกใจยกหมกใจเวียเฉ มวยปะปัวเวียดาวขมิ้นสถาบันนะอาจตรวจปีนัดบันไลหมกดอฉน้ำปีก่อนดับประมวยนี้กัมปเชียจุ่มแปะบอเตประไฮประมวยเก้ากันละดอลลาร์นี่เทปมจวนกัดปีบ่มนอลไอกระจนเจ็ดปรามเก้าดอลลาร์
บันทายเต้คนสายเวียสไลอัดขมาสมอ้อยสหรัฐอเมริกลบเจ้าบ่มนอสมัยสาเทศนารัฐเชียงบุญรอยเลียนดลาแต่เวียบันโตใจบอลบอลเต้หมวยชนะหมวยชนะเจ็ดหมวยปอนเลียนดลาบันทายปีประเทศเนียนเนียโดยเจชันเจดามได้เวียอาจโยกหมกใจเวียขมิ้นลำลาเพียบให้เวียบันโตสาเทศนารัฐลนนอท้าบ้านบังกออ้อยเมียนรบบอประไลปุชซะตามปัดคือกรมฮอนซานเสียนุปอลโปดพามบันดงเต้ได้เชียกเชียตะกอปดในขนงระบบขมายกระห้องปอลโปดที่ใบปรุประเตยวนบันโตอันวัดมหาจิตานาในกรมระบบคล้วนดอยบังคำกัดยกตึกได้ปรุงประตูหนึ่งก็เนียนเนียกัดยกแดนตึกแดนสมมติขมายเพื่อจะทรบสมบัติระบบประเตยเวียดนามดอยสรบฉบับตามอนุสารณะยกโยคเนียมันจบมันหายระโหดหมกดอลทั้งไงมาไพ่มาไพ่มวยทะลุปีปอนดับประมวยนิติเชี่ยมวยคนแสนปะประจิตจนกบับจิตรัวรอเลิกเก็บไปใส่ในดามอันนัดสเพียในมวยในมวยรีแปะกันดาลอันนัดรีจงบรรจบอันนัดนักดักนอมยวนบางก็หายอายองขมาเจนในยุรัฐมนตรีเจ้ารัฐมนตรีกาบอติเจ้ารัฐมนตรีกาเปียประติเจ้าประเทียนรัฐสเพียเจ้าประเทียนคณะกรรมการจำรบปรมแดนขบเชียดเมโปลีเมนโกบาลนำใบปงริปงเริงบังการอนุสารณะทำไมนำใบปงเริงอนุวัตสอบฉบับสีจำเริงตามกาบังกราบเนียนเนียมออกเลยประชิดจิตขมายได้ประช่างอาณาในกลุ่มยุนจิตได้ขาดเมียนได้กำลังประชิดจิตขมายเต้ได้อาจเวียบมบักบอบดักกาเดรชานนิบานที่บุญเอรบสหรัฐอเมริกาเกตามดานสเพียบเดรชานอะนิเตรสนี่เฉียเรียงระหดแต่เกปุ่มตอนเป็นปฏิกรรมดำใบประสิทธิเพียบจะได้ในจมพัวมกยวนจันได้เชียนเปลี่ยนลมลบเลยตึกใดบ่มพลานทนเทนทอมจิตในปฏิกรรมปเจเตที่พรำประเจจะขมายกับปงรองกลัวตัดตัวกาบังคราบเก็บสังกัดจับดักกุบบรรโตอชบเช่าพรัวคนแสนเดือดทวยฉบับจับจองกรมรัฐสถิสไรเพียบโปรดสถิสหชีพองกาสังคมสีวิลเนศาระปอดเมียนเวทเวชบับบางพลอยออยรับทับปิบาลเมียนสถิเลือประปอนตุลากาเลือสเพียอาจจับจองตรวจตราบัญชีตุลากากองตัวทเวกาเซบอังเกตเจ็บบัตรปรมตอนละคลายบังคนแสนบายเจี๋ยเลือกเลงโตแต่คือเจี๋ยกอลบัตเลือกเลงโตนำใบยอกจำแนงในโยบายเตืออนาคตเชฟเซนำใบอาจบรรโตบำเพ็ญบำพลานปะสังครัวเจ้าอ่อยพัดปูดโดยเวียบานบ่มพลายปะฝนสันปะปะลกตาสันสานละรถมกหายที่ประมวยสัตติงมงทะเมียนเฮียนหับหมดนำใบกาเปียกรรมประเชียนในประเชียนจักรมาเต้ตัวเชียไว้ไว้ได้เชียสถิรบสลัดซอกสลัดนี่ผมเฮียนสำรัดสัตย์เจสลัดได้การเลือกแรงตัวคือเชียสถิรบสลัดตามยุนตะกาสนาดาวในยุรัฐมนตรีแต่หนสายสังครุนเชียสลัดพองเชียนในยุรัฐมนตรีพองជាយមរាជតុលាការផងគឺជានាយករដ្ឋមន្ត្រីចៅនៅក្នុងរបបអាចក្នុងឆ្នាំទី7សភាទាំងពីរជាសភាទី1អនុវត្តប្រព័ន្ធគ្រប់គ្រងតាមការបោះឆ្នោត50+1ដើម្បីធ្វើច្បាប់បម្រើអំណាចដាច់ការនិងបម្រើអាណានិគមយួនពំមែនធ្វើច្បាប់ដើម្បីគោរពសិទ្ធិមនុស្សជាតិឬស្មារតីនៃរដ្ឋធម្មនុញ្ញទេជាពិសេសចាប់ពីសំរងស៊ីភ្លើបានជួយកែប្រព័ន្ធគ្រប់គ្រងសភាពី2/3ឲ្យទៅជាប្រព័ន្ធ50+1មកធ្វើឲ្យហ៊ុនសែនវាគ្រប់គ្រងស្រុកខ្មែរដាក់ជារណបយន្តបានដោយគេជិះសេះលែងដៃនិយាយពីតំណាងរាស្ត្រគេបានស្នើឲ្យនាយករដ្ឋមន្ត្រីបញ្ឈប់ការបោះបង្គោលព្រំដែនសិនឬធ្វើសម្បត់ស្នើសុំក៏ហៅសោកខែងមកសួរពីការយឺតយ៉ាវនៃការស៊ើបអង្កេតលើឃាតកម្មពីលោកកំលីហេងសំរិនប្រធានសភាចៅមិនហ៊ានបញ្ជូនសម្បត់តំណាងរាស្ត្រទៅឲ្យហ៊ុនសែនឬសោកខែងទេទោះជាក្នុងវិន័យផ្ទៃក្នុងរដ្ឋសភាតម្រូវឲ្យហេងសំរិនត្រូវតែធ្វើក៏ដោយបានវត្តការឈូកមិនឆ្ងល់
ទេព្រោះប្រធានរដ្ឋសភាចៅនេះវាយល់ព្រមថាវាបានកើតក្នុងភូមិយួនដូច្នេះប្រធានរដ្ឋសភាចៅនេះពុំមែនជាខ្មែរពីកំណើតមកទេគឺវាជាយួនព្រោះវាកើតនៅក្នុងភូមិយួនទី8ស្ថាប័នតពលីនគរបាលកងរាជអាវុធហត្ថទាំងអស់គឺដើម្បីតែការពារអំណាចដាច់ការការពារហ៊ុនសែនបកប្រជាជនការពារគ្រួសារហ៊ុនសែននិងគ្រួសារបកប្រជាជនរកស៊ីជាមួយជនទុច្ចរិតម៉ាហ្វៀានិងជិះជាន់ប្រជាជាតិខ្មែរកូនប្រុសហ៊ុនសែន2គឺហ៊ុនម៉ាណែតជាអគ្គមេបញ្ជាការរងនៃកងទ័ពនិងហ៊ុនម៉ាណែតជាមេបញ្ជាការកងឯកភាពស៊ើបអង្កេតកូនប្រសារក្មួយដំឡងមិត្តភ័ក្តិឬយួនកន្តោបទាំងក្បាលទាំងខ្លួនមានមុខនៅទីធំធំនៅក្នុងនគរបាលប៉ូលីសកងអង្គរៈឬនៅក្នុងកងរាជអាវុធហត្ថដូច្នេះប្រជាជាតិខ្មែរមានមតិបាយតែមួយគត់គឺឈប់ប្រគល់អំណាចប្រជាជាតិឲ្យពួកអាក្បត់ជាតិដាច់ការដែលឆានតាមរយៈការបោះឆ្នោតបន្លំនានាថ្មីៗនេះហ៊ីតលែរសៅសុខាឃាតករដែលបានបង្ក្រាបបាតកម្មនៅលើវិថីវែងស្រេងនៅមុខសួនកណ្ណាយ៉ាបានចូលរួមក្នុងការឃោសនាឲ្យហ៊ុនសែនបកប្រជាជនយួនក្នុងឯកសណ្ឋានស៊ីវិលដោយបញ្ជាក់ហើយបញ្ជាក់ទៀតថាវាធ្វើក្នុងនាមផ្ទាល់របស់វាជាពលរដ្ឋឯកជនតើពលសារឿនគុណគីមមង្សុភាពកែកម្យានសៅសុខាមាននេតិនៅក្នុងគណៈកម្មាធិការកណ្ដាលបកប្រជាជនយួនក្នុងនាមជាឯកជនឬពួកវាទាំងអស់មាននេតិនៅក្នុងកងទ័ពនៅក្នុងសភានៅក្នុងបកនៅក្នុងស្ថាប័ននិងនៅក្នុងបកប្រជាជនផងដែរទី9ព្រោះបច្ចុប្បន្នធនធានរកគឺទ្រព្យសម្បត្តិហ៊ុនសែនបកប្រជាជននិងបកពួកដែលវាអាចធ្វើលិខិតហត់បន្តឲ្យកូនចៅជាផៅសន្តានរបស់វាដែលឥតបង់ពន្ធដារអ្វីឡើយនេះពុំគិតពីវាយកលុយរាប់លានទៅទិញសេវាពីក្មេងពាលនានាជាយុវជនលាក់ដើម្បីបំផ្លាញបកនយោបាយឬបុគ្គលណាដែលប្រឆាំងក្រមវាទៀតផងតើវាឲ្យធីសវណ្ធាស្រីចម្រើនផែសវណ្ណរិទ្ធកងសេនានាកងអង្គរៈលាក់ប្រមាណ10លានដុល្លារដើម្បីចិញ្ចឹមពួកវាបំផ្លាញជាតិខ្មែរនិងសិទ្ធិសេរីភាពប្រជាជាតិខ្មែរទី10កម្ចីបរទេសមកដល់ឆ្នាំ2016នេះមានប្រហែលជាង6កោដដុល្លារហើយនេះពុំទាន់គិតពីបំណុលឯកជនដែលរដ្ឋកម្ពុជាជំនាញផងបំណុលត្រូវបានប្រើប្រាស់គ្មានដំណាភាពទោះជានៅក្នុងផ្នែកហេដ្ឋារចនាសម្ព័ន្ធក្នុងវិនិយោគដោយជាមួយគ្នានេះរដ្ឋាភិបាលត្រូវយកប្រាក់សងកម្ចីទាំងដើមទាំងការធ្វើឲ្យជីវភាពប្រជាជាតិខ្មែរជាអ្នករដ្ឋកាលលំបានលំបាករដ្ឋាភិបាលជាពុំមានលទ្ធភាពបំរើជីវភាពជាប្រាក់ខែឲ្យអ្នករដ្ឋកាលបានទេអនាគតនៃកម្ពុជាទីមួយបើប្រជាជាតិខ្មែរពុំរើបំរះឬរើបំរះពុំរួចពីក្រញាំយួននិងអំណាចដាច់ការហ៊ុនសែនបានទេនោះកម្ពុជានឹងក្លាយជាអាណានិគមយួនដោយកម្ពុជាក្រោមហើយប្រជាជាតិខ្មែរនឹងក្លាយជាខ្ញុំកញ្ចេះយួនហ៊ុនសែនប្រមានថាវានឹងគ្រប់គ្រងកម្ពុជារហូតវាមានអាយុ99ឆ្នាំគឺក្នុងគោលបំណងបំរើយួននូវពាណិជ្ជកម្មឲ្យបានសម្រេចជាស្ថាពរក្បត់ជាតិខ្មែរខ្លួនឯងតែបដិវត្តការឈូកជឿជាក់ថាវានឹងស៊ីអាចផឹកទឹកនោមវាហើយស្លាប់តៃហោងព្រោះវាកើតជំងឺអាល់ហ្សៃម៉ែរមុនវាមានអាយុ99ឆ្នាំបើប្រជាជាតិខ្មែរមិនងើបបះបោទេហើយបើអន្តរជាតិបន្តបាត់ផ្នែកហើយបើហ៊ុនសែនបកប្រជាជននៅតែអាចប្រើអំណាចដាច់ការមិនគោរពច្បាប់អន្តរជាតិច្បាប់ជាតិហើយបើយួននៅតែក៏ឃ្លឿនឈ្លានពានបូរណភាពទឹកដីលេបកម្ពុជាបន្តនោះកម្ពុជានិងប្រជាជាតិខ្មែរនឹងស្លាប់ជាដាច់ខាតទី2ក្នុងបរិបទអាចក្នុងឈ្នាងបច្ចុប្បន្នបែបនេះអំពើផ្លាច់ការអាចនឹងបន្តនៅក្នុងកម្ពុជាតាមរយៈការបោះឆ្នោតបន្លំជានិច្ចនិរន្តរ៍តាមការសុំក្រឡុំប្រថាត្រារបស់ស្ដេចទីមូងតាមការសុំក្រឡុំស៊ីប៉ែនៃបណិមាក្នុងរបបអាយ៉ងទី3ជីវភាពនយោបាយនៃគណៈបណិមាបច្ចុប្បន្នគឺគ្រាន់តែជាសកម្មភាពលំអ
ตรตรงระบบรายการหนึ่งระบบอาณาในกรมยุนไต่ปนนอกผมอาจตันตามไอเกเรียกัมปเชียปิยุนฮานอยเตรียมเตรียมสถิตไรเพียประจิจิตขมายบานเต้ปัจโยบายเพชรจานคือจะปะระนอบโดเจียปะคำเวสนาได้เมียนมกจมเนียเจเกเจไอครบตื้อตีตัวเจียขมายเพลเพลเจียสมาชิกความเตาเอลดีพีก็คำเวสนาเฮียนเจเกได้เอลดีพีผมแมนเจียคณะปะช่วงเต้คือเจียคณะปะเจรีไอปะอำนาจปุรรสส่วนสไรรถาได้ตุลาการฮอนเซนปะประจิตจนบานกัดตัวจบปนตเนียเกียปีอำเภอบอดเชียดปรำเปิลฉน้ำแต่ไตรโซเคยหนึ่งฮอนเซนสนาสมอสลักติงมุงเลือกแรงโตหมกเทวเจียคณะปะเทวออยประจิตจิตขมายวงเวงครบครบเคลียสายเจียปะอำนาจปุรรสหรือเจียปะอำนาจประจิตจนตรวจตราดอยปะประจิตจนฮอนเซนโซเคยรีไอปะประจิตเทปไตยสมบกมมและบานบำพอจัดกำหนดสนาหาเชิดบานมวยปลาโดยเพลียงขายใช้ก่อรวนเสียมสงับเชิงแต่วิ่งตาเจียกนาปะสมบกอัดเมียนขมมหรือก่อเจียกนาปะขมมอัดเมียนสมบกปลัวแต่งออกเรียกน้องเจทวนโยบายสังคมหลังดามกะไอดำนางเรียหรือกะไอกรมประชาคมสังกัดผมแมนลำใบรมดอกเมตพุ่มยังรมดอกประจิตเจ็ดขมายเต้ปอมปอนจนรมเชียดเจ็ดตีโกรกกะระในอยากกัดรมดอกเชียดสมดอกประจิตเจ็ดคือทัดนครน้องตอนหลับลายบองโอนสำคัญคือโกลได้เพื่อการรมดอกอ้อยบางจบใจบาสลับประจิตเจ็ดส้มอ้อยสลับใต้ผมแมนยกชนะใบอาซาดเรปุตินได้ตุ่มและกรอบใบเหลือกรงแต่งมูลสำหรับแต่งปั้วประช้างแต่งประเชียรีรุมลุ่มรุมเลืองวิเมียนคริธานทมทมแต่ทมอนังติกราอาลับโปแต่งมูลหนูไล่ฮอนแซนเยบานประกาศได้ท่าบาเวชันชนาทการประเชียนังเมียนสังเกียมเอาไว้แต่เข้าคเนียระเวียงจนปลายกาโดยอาสัตฮอนแซนกาลาฟีสัดดัมฮอนแซนปละนังปะเดวัตกาชุกโกลได้ในปะเดวัตกาชุกคือเทวล้างลอยประเชียเชียดเฉมวยประเชียเชียดดำใบประเชียเชียดผมแม่นำใบอ่อมไหลต่อคลุนปลายกาโดยฮอนแซนได้เรียบประกาศท่าเวียนังเทือในยุโรปมันตรีประโฮดดอลเวียมีอายุกายสับประมวลชนำนูไล่ให้ละพลายเอาเนตละเตยท่าเนตนาได้จองเทือในยุโรปมันตรีกรมสังคมอ่อยซอที่บ้วนเจียวเพียบสังคมขมายกำปงรองกาเก็บสังกัดครบติดทีโดยเจดได้ทลีได้เนี่ยเมียนอำนาจเมียนกำเพลินฉบามยาวหายจับประเชียดเชียดไกรกรอต้นซอยแต่ดักกบสอบสามฉบับได้ฮอนแซนปะประเชียชนเนี่ยบานบังการประเชียดเชียดผมอายปราสถิตใส่เพียบอนุวัตรลัทธิประเชียดตะปไต่บานเต้คือเจียสถานเพียบอายขนงเชียงขนงระบบเดริชานได้คลาปู้ไตรฉลามคำซีสัตยฐานะไตรโตไตรทบน้อยอัตเมนโตดูชนะขนมปาริบทไอขนมเชียงแบบนี้การเรือบอมระเมียนเพียบจำบัดสำหรับเตรียมตีไอเกเรียกนังสัตย์สไรเพียบขนมหลับที่ประเจตปไตยประเจจขมายไตรบอมพ่อปะเดวัดกาชุกเจนนิกนิรันเรโวลิชงแป๊กงานนังเต็มขมายบานสำหรับเรือบอมระเจปะเดวัดกาชุกคือที่มวยน้อมคะแนนแดงยวนฮันโนเชียงเปลี่ยนออกเชียงปีเมตพุ่มนำใบไอเกเรียกโพรณะเพียบตักได้ในกัมพูชีที่ปีน้อมคะแนนแดงฮอนแซนออกเชียงเปี่ยมนายดำใบสถิสไรเพียบประเจจขมายเจมโนสเจียดโดยฉะนั้นในทางไงผมเปิลแมกราปีปอนเราผมเปิลคังมกนี่ในกบายตัวไอเฟลนั่งเนมกแต่ตูดขมายกรงปารีประเทศบารังสมบองปอนอันเจิ้งมกโจรวมบังฮันปัตลาระบบประเจจขมายออนตรจิตดังลือปีปัญญาปีทมทมในกัมพูชีคือปัญญาโยนเชียนเปลี่ยนตักในกัมพูชีในปัญหาออนซานจนปลายกากำปงกระดับรับอำนาจเทวเจกันเจ้าอายองยุนฮานอยสมประจิตจิตมากรมอ้อสังคมไตรนองพเนธเวกาต่อสู้สันซ้ำสันซ้ำดำใบและสาการเปียชีวิตประจิตจิตมาพ้องดำใบประจิตจิตอายเกรปรัวจิตสถิตใส่เพียเชี่ยประจิตจิตอายเกรียดนั่งเจมนุสเชี่ยน้องหลับที่ประจิตถัดปไตในเปรบานแต่ตัวใจจุ่มเนี่ยบากมารวบรวมเคลียขมารัวบากมาใบบัก
ខ្មែរនឹងស្លាប់គឺរឿងបំរាស់ដោយឆោលលើស្មារតីនៃសំឡេងអង្គការសហប្រជាជាតិឆោលលើកិច្ចព្រមព្រៀងប៉ារីស២៣តុល្លា១៩៩១ឆោលលើសេចក្តីថ្លែងការណ៍ជាសកលនៃសិទ្ធិមនុស្សខ្មែរត្រូវធ្វើពហិការកុំទៅបោះឆ្នោតដើម្បីរក្សាទុកអំណាចគ្រប់បែបយ៉ាងក្នុងកណ្ដាប់ដៃនៃប្រជាជាតិខ្មែរព្រោះជាការបោះឆ្នោតបន្លំម្ដងហើយម្ដងទៀតទោះចាញ់ឬឈ្នះសម្រាប់បកណាមួយគឺជាការចាញ់បោក ហ៊ុនសែនបពាជាជន1យួនហាណូយព្រោះវានឹងបន្លំយកឈ្នះឲ្យបានម្ដងហើយម្ដងទៀតជាដាច់ខាតសំខាន់ប្រជាជាតិខ្មែរត្រូវតែផ្ដាច់ញាតស៊ូពហិការយកឈ្នះលើហ៊ុនសែនជន់ផ្ដាច់ការយកឈ្នះលើអាណានិគមយួនហាណូយឆ្លៀតពៀនកម្ពុជាដើម្បីរក្សាទុកអំណាចប្រជាជាតិខ្មែរនៅក្នុងដៃដើម្បីធ្វើបដិវត្តដេញអាណានិគមយួននឹងដោផ្លាស់របបអ្នកដឹកនាំដោចិត្តគំនិតនៃ ប្រជាជាតិខ្មែរទាំងមូលក្នុងទំនាក់ទំនងជាមួយថ្នាក់ដឹកនាំបរទេសនានាក្នុងសាយវៀនអន្តរជាតិយួនវាអាចយកកម្ពុជាបានគឺព្រោះប្រជាជាតិខ្មែរទាំងអស់គ្នាធ្វើប្រហែលគ្រប់សម័យកាលកាលពីថ្ងៃ4មិថុនា1949ដោយសារសប្រាំបួនក្រោមការគ្រប់គ្រងរបស់សេហនុកាលពីថ្ងៃ7មករា1946ឆ្នាំ9ក្រោមការគ្រប់គ្រងរបស់ហ៊ុនសែនហេងសំរិនព្រោះសេហនុមានមនុស្សជា ភរិយាជាស្រីបំរើយួនព្រោះហ៊ុនសែនបពាប្រជាជនជាអាយ៉ងកញ្ចាស់យួនព្រោះរបបប្រជាជននិយមជារបបទីងមោងបានក្លាយជាអាយ៉ងហ៊ុនសែនបពាប្រជាជននិងអាយ៉ងយួនដោយប្រយោលព្រោះគណៈបពនយោបាយនានាគេបានក្លាយជាឧបករណ៍នយោបាយនៅក្នុងរបបកញ្ចាស់យួនដើម្បីចូលរួមបោះឆ្នោតជាសម្បកក្រៅបន្តឲ្យយួនធ្វើយួននៅពលនីយកម្មតាមរយៈនយោបាយហ៊ុនសែនបពាប្រជាជន ក្រុមកម្ពុជាដោយស្របច្បាប់តែខ្មែរត្រូវធ្វើយ៉ាងណាដើម្បីឲ្យកម្ពុជាកណ្ដាលមិនបាត់បង់ទឹកដីទៅឲ្យយួនហាណូយដូចដែនដីកម្ពុជាក្រោមទី1មិនត្រូវទទួលស្គាល់ការបោះបង្គោលព្រំប្រទល់បច្ចុប្បន្នរវាងហ៊ុនសែននិងយួនហាណូយទេព្រោះគឺជាការព្រមព្រៀងជាចង្វាយយួនហាណូយ ជាមួយហ៊ុនសែនបពាប្រជាជនជាអាយ៉ងទី2មិនត្រូវចូលរួមបោះឆ្នោតដល់អំណាចឲ្យបកនានាទៀតដើម្បីផ្ដល់និត្យានុគលភាពឲ្យរដ្ឋាភិបាលអាយ៉ងក្បត់ចិត្តសុំក្រលុំក្បត់ចិត្តបន្តទៀតឡើយទី3ទាមទារឲ្យលុបសន្ធិសញ្ញាអាណានិគមនានាចោលចេញគឺសន្ធិសញ្ញាឆ្នាំ1946និងឆ្នាំ1948និង ទើបជាការគោរពតាមកិច្ចព្រមព្រៀងអន្តរជាតិថ្ងៃ23តុល្លា1949កាយសិបមួយសម្រាប់កម្ពុជានិងប្រជាជាតិខ្មែរទី4កម្ពុជាបានទទួលឯករាជ្យហើយទើបប្រជាជាតិខ្មែរនាំគ្នាបង្កើតរដ្ឋាភិបាលបង្រួបបង្រួមជាតិមួយក្រោមការគ្រប់គ្រងដោយអង្គការសហប្រជាជាតិជាបណ្ដោះអាសន្នទី5ពេលនោះហើយដែលរដ្ឋាភិបាលបង្រួបបង្រួមជាតិអាចតាក់តែងជ្រើសរើសយករដ្ឋធម្មនុញ្ញថ្មី ជារាជានិយមឬសាធារណរដ្ឋរួចដាក់ឲ្យប្រជាជាតិខ្មែរជ្រើសរើសតាមការធ្វើប្រជាមតិទី6គឺរដ្ឋាភិបាលបង្រួបបង្រួមជាតិនេះឯងដែលត្រូវតាក់តែងច្បាប់បោះឆ្នោតជាមួយអង្គការសហប្រជាជាតិបង្កើតកោជបថ្មីឯករាជ្យដើម្បីបំរើសិទ្ធិសេរីភាពនិងលទ្ធិប្រជាធិបតេយ្យនៃប្រជាជាតិខ្មែរទី7ទី7គឺសភាថ្មីដែលមានភារៈរើសស្ថាប័នឯករាជ្យ នានាដែលមានចែងនៅក្នុងរដ្ឋធម្មនុញ្ញថ្មីនេះហើយជាដំណោះស្រាយត្រួសត្រាសនៃបដិវត្តកាឈូកខ្មែរអើយក្រោកឡើងនាំគ្នាងើបធ្វើបាតកម្មដេញយួននិងដេញហ៊ុនសែននៅទីក្រុងប៉ារីថ្ងៃ7មករាឆ្នាំ2017នាំគ្នាដើរហែពីទីលានប្រជាធិបតេយ្យចូលកាត់ដេរ៉ូរហូតដល់មុខគេហដ្ឋានទូតខ្មែរអាយ៉ងយួនខ្មែរគ្រប់រូបអាចធ្វើជាបដាដេញយួនដេញហ៊ុនសែន ដោយសេរីនេះគឺជាសេរីភាពក្នុងសាមគ្គីភាពបើខ្មែរពុំក្រោកទេកម្ពុជាកណ្ដាលនឹងខ្លាយដូចជាកម្ពុជាក្រោមជាពុំខានឡើយខ្មែរបាត់បង់កម្ពុជាក្រោមនៅថ្ងៃ4មិថុនា1949ហើយកម្ពុជាកណ្ដាលកំពុង
ไตรยวนฮานอยโจลหมกเคลียนเปลี่ยนกรุบกรองบังการปรุมแดนเจียทไมคลองเนียมมัตตเพียบซ้ำตะเพียบเชียใจระกาจับปิดทั้งไงปรำเปิลแมกราเมื่อป้อนปรำบนระจัดสับปรำบนเมาคือสามสับชนามกราวไปยวนบานเล็บกัมพูเชียกราวแต่งปีเลิกคือปลัวตายเมดักนอมขมายเจ้ามาเสียแต่งสนายแต่งเรียและกระต่ายปีประยอยตัวคลุนปิดตอนหาคนแซนเฮงจำเริญซอเคงเชียซึม สวากับห้องเฮาปรำห้องละหนึ่งเตยประจีจิตขมายเจประติดละมันละซาท้าเจจนกบเชียดอัดประกายมันลายจุมเรียบเรียบบองพลจนรวมเชียดได้สนับบรรจุปฏิบัติการชุกแต่งขนงสลกแต่งไกรสลกโสมออกกัน